ของแห้งเตรียมแพ็คแล้ว อันนี้ก็บักกุดเต๋ แนวขี่กับกาแฟ ถุงเท้า กับแนวชาร์จแบต บักพริก เคสโทรศัพท์ แนวขัด เริ่มเก็บแน่แล้ว เอามาอยู่จุ่มนี่แล้วพี่น้อง ซุ่มสิเอาไป เพราะเฮายังสิไปเวียดนามอีก สิได้หยังมา ส่วนของสดอยู่ในช่องแช่เนาะ นี่ก็เก็บของแม่น้อยไว้ในส่วนหนึ่งแล้ว เตะกระเป๋ามาไว้ฝั่งนี้ บีบีก็สิได้เอาเสื้อผ้าเจ้าของไว้ฝั่งนี้ อันนี้คือขยะ สิเอาไปถิ่ม น้าตาลลืมนี่นี่ เดี๋ยวเสียมารวมไว้ให้น้าตาล เคลียร์ขยะก่อน จักมันยังบิน เสื้อผ้าดีๆ ปันไปให้เขาใส่ ให้ใส่ได้ก็ใส่ อันได้ขนมมาจากบ้านเอื้อย อันนี้คือถุงเปล่า อันนี้ก็ของเฮา อันนี้ของฝากพี่ตุ้ย อันนี้บีบีสิเอาไป ของสิเอาไปพะเยา ต้องเอามารวมไว้ทางนี้ เดี๋ยวบีบีมันหลง คันบ่เตรียมไว้ค่ะ น้ำมันพืชเอาไปให้พี่ต้นเฮ็ดกับข้าว เพราะว่าของเฮามีแล้ว มีผ้าปูที่นอน ชุดใหม่นำ ที่เพิ่นสิเอาไป อันนี้ก็ชุดใหม่ซื้อมา ดึงผ้าขนหนูออกมาอัดคลิป ทั้งพันเอาเข้ากลับคืน เดี๋ยวสิได้ไปหาซื้อผ้ามาให้เพิ่นคลุมให้อยู่ ผ้าราคาถูกๆ มาคลุมฝุ่น แต่ว่าเพิ่นก็สิเข้ามาทำความสะอาดให้อยู่ เอาไปเอามานาฬิกาเฮาคือหลายแท้ แหวนแม่นางก็เอาแล้ว อันนี้นางก็ยึด อันนี้นางก็ยึด อันนี้ก็ของนาง อันนี้ของแม่ ของป้าตุ้ย กินหลายบ่ได้ดอก เบาหวานสิขึ้น ใส่ล่ะ โอ้ย มันเฮือนกูบ่นี่ คือเปิดบ่เป็นจักเทื่อ ห่าง สิเอาอันนี้ให้แม่บ้านค่ะ บ้านแม่น้อยเป็นจั่งซี้ค่ะ พี่สาวก็มักซื้อ แล้วก็เอามาแบ่งผู้นั้นผู้นี้ เดี๋ยวแม่น้อยไปมื้อแลงก็ได้มาอีกค่ะ การแบ่งปันคือการได้บุญ น้องวิวก็ได้กินด้วยนะลูกเนาะ ขนม แม่น้อยก็บ่ได้อยู่กินแหม ครัวซองกับขนม นี่เอามาจากร้านหรูเลยเด้นี่ กินบ่ทันค่ะ แม่บ้านเพิ่นมีลูกฝรั่ง เพิ่นก็กินได้อยู่ เอาให้เพิ่นจ้ะ ปันกัน อันนี้เตรียมไว้เพิ่น เดี๋ยวเพิ่นลืม เพิ่นสิขึ้นมาหาแม่น้อยอยู่ ก่อนแม่น้อยสิอาบน้ำออกไปข้างนอกเนาะ เสื้อผ้าเฮาสิตากอีก 3 มื้อบ่ลูก มื้อนี้ก็สิไปอีก เก็บ เก็บ นี่ซุมนี่ซื้อมาว่าสิเอาไปใส่เวียดนาม ซื้อให้ลูกนำ ของแม่นำ ใส่เสร็จก็ บางโตก็เอาไว้ให้บีบี บางโตก็เอากลับสวีเดนนะคะ บางตัวก็เก็บไว้นี่ เป็นเสื้อผ้าของเรา เดี๋ยวแม่สิไปซื้อกล่องใหญ่มาใส่อีก เพราะว่าตู้เก็บเสื้อผ้าบ่พอ หั่นบักแค่อัน บักคันตะลุก คันตะลุก แล้วบัดนี้ เราเอาไปทิ้งตอนออกนอกบ้าน อันนี้แม่น้อยกินกาแฟมื้อเช้านี่ กินกาแฟสำเร็จ ลูกผัดว่าหิวก็เลยซื้อก๋วยจั๊บ กำลังสั่งไล่ก๋วยจั๊บ ข้างล่างก็สิประมาณนี้ค่ะ เดี๋ยวเก็บเสื้อผ้าก่อนเด้อค่ะเด้อ เห็นบ่บัดนี้ ของเขามาใส่อีกว่าทีนี้บ้านนี่โล่งอ่ะ เดี๋ยวไปค้นบ้าน แบ่งกันไป แบ่งกันไปกินตั๊ว เฮาได้หยังมาก็ได้ เจ๊เอื้อยแบ่งมาเฮาก็แบ่งต่อ เจ๊เอื้อยก็ได้บุญ เฮาก็ได้บุญ ผู้เอาไปกินเพิ่นก็ได้บุญ เพิ่นอิ่มท้องอิ่มใส บ่แม่นว่าเอาของเหลือเด่นให้ได้พี่น้อง มีแต่ของเอามาแต่พุ้นล่ะ ย่านแต่มันบ่พอเนาะ เพิ่นน่ะ เพิ่นมาเด็ดพริกให้อีกนะพี่น้อง ของกินค่ะ เพิ่นสิไปเผลอทิ้งขยะซะแม่ ของกินฝั่งนี่ อันอีสองแม่ลูกน่ะบ่เฮ็ดหยังค่ะ บ่นอนก็ออกไปเลาะ อีเวนต์มันหลายพี่น้อง พุ่นน่ะ เพิ่นมาเฮ็ดตากให้พร้อม เพิ่นเอาแนวตากมาให้พร้อมเด้จ้า บักพริก แม่น้อยเอาใส่กระเป๋าเลยนี่ เพิ่นไปรื้อเอาในกระเป๋ามาเด็ดให้พร้อม ทำให้อย่างดีเลยดูสิ สุดยอดเลยนะคะ แบ่งน้องไปใส่ ตาล นี่จ้าถุง รองเท้าในบ้าน รองเท้านอกบ้าน อันนี้ใส่ไปทำงานก็ได้เนี่ย ใส่นอกบ้านได้สบาย มันซื้อมาแล้วมันเจ็บ คนมันตีนกาง มันเป็นจังซั่นล่ะ มันตีนมันกางคือแม่มันนั่น บัดนี้มันบีบนี่ อ้าว ซุมนี่ใส่เดียวกันอีกเนาะ แอดด้ายังดี บ่ได้สู เอาไปซักเด้อ แม่ก็นั่นแหละ สั่งแอดด้าให้มันแน่ แล้วก็นี่กูให้แน่ มาถุงเดียว อันมาแต่กระเป๋าแดง บัดกลับคือเอาไปหลายแท้ เงินสิใหญ่เสาเข็มเฮือนข่อยไปบ่ ก็คิดว่าเอาไหม เอากระเป๋าแดง มื้อหลังเอากระสอบปุ๋ยมาเด้อ ถุงอิหยังก็ ถุงใส่ลูก ละอายเขานะ ถือน็อตกับอัน ห้วย นั้นมาแม่ มาเทื่อหน้านั่นน่ะ เอาถุงใส่ลูกมาเด้อ มาเนี่ย พุ้นน่ะ พี่น้อง ลืมอยู่ได้เนี่ย บ่ ถุงผ้านะ บ่แม่นของข่อย เขาเสียไปบริจาค เอ้า บีบีเสียไปบริจาคอีกหม่องนึง อ๋อเหรอ แม่น เออ นึกว่าเจ้าลืม โอ้ย ข่อยแต่งไว้ให้เลยเด้ เหรอ ฉันนึกว่าเธอลืม เพราะวันนั้นเห็นแบ่งใส่ถุง แต่งไปหลายทาง เอาไปให้น้องออกกำลังกาย เต็มบ้านอยู่ เจ้านายขนมาแหม ขนไปโลด หาไปฝากญาติพี่น้องทางอื่น พวกอันน่ะ บ่ได้ซื้อดอก บักหล่าข่อยน่ะ บ่ได้ซื้อดอก ประหยัดเด้ แม่ขยันล้างเนาะ อันมีแนวใส่บ่ล่ะ นี่เด้ถุงเนี่ย อันถุงหนาๆ เอ้า ข้างหลัง ข้างหลังพุ้นแหม เอาไปเขาออกกำลังกาย เอาแนวไปเก็บไว้นั่นเนาะ เอาไปเชื่อมไว้ไว้ เขาเคลียร์บ้านเขาไปรกบ้านเรานะ เธอดูมัน เธอดูในมือมันดิ อะไรอ่ะ โอ้ย บอกให้ไปอาบน้ำ ครั้งที่ 100 แล้วกูบอก กูสิเมื่อยบอกเลย อย่าว่า จังได๋ก็หลายแน่นอน อันน่ะบ่ ย่านเธอหยิบผิดไปว่า อ้าว ถุงกินก็เลยไปฟาดลงถังขยะ บ่ ข่อยเอาไปกองเองเลยล่ะ ตอมไม่ให้ ซุ่มนี่เพิ่นสิไปให้เขาเย็บให้ เป้ามันแตกพี่น้อง สุดท้ายปลายที่มัน พี่น้อง สิได้เฮ็ดคุกกี้มาแบ่งกันกินอีก เอาช็อกโกแลตไปได้กินคุกกี้เหรอ เออ ก็นี่ไง เคี่ยวออก เคี่ยวออก บัดนี้เฮือนเฮาก็สิโล่ง เฮือนหน้าตาลก็สิฮกบัดนี้ โอ้ย โล่งน่ะ ข้างฝาตู้บัดนี้ เออ ฝั่งนี้ก็เรียบร้อยละ อย่าฟ้าว อ่ะ เนี่ยว่ามื้อนั้นมื้อนี้ โอ้ย พี่น้อย เดี๋ยวค่อย ๆ บ่ อุ๊ย ดีนะวันนั้นที่อันนี้หมด เบิ่งให้หน้าตาลแหน่ ปลาแดกเอาไว้ก่อน ถ้าฉันบ่กินเธอจั่งเอาไป กินไม่ทันหรอก ทิ่มซั่น น้าซื้อบ่อยอยู่อันเนี้ย อันนี้คืออะไร แม่ซื้อมาให้ หรือมึงเอามาตั้งแต่ตอนนู้นน่ะ ดาร์กช็อกโกแลตตั้งแต่ตอนนู้น มันทำอะไรได้ไหมอ่ะ อ๋อ มีแผ่นลาซานนะ เธอจะทำลาซานไหม ใช่ ถ้าเธอทำมันมีชีสอยู่ แล้วเธอก็แบ่งมาให้บีบีมันกินนำ งั้นก็ไม่ต้องวันไหน งั้นก็เอาไปวันนี้ แผ่นลาซาน เดี๋ยวฉันจะไปจกหาชีสก่อน พี่น้องก็สิเวียนหัวตอนกูย่างนี่แหละ ฉันจำได้ว่าฉันเอาชีสไว้แถวนี้แหละมื้อนั้น แม่ว่าแม่เอาชีสไว้ในนี้แหละ นี่ไง อ่ะ มอสซาเรลล่า เอาใส่หม้ออบลมร้อนเราก็ได้นี่ ได้ จะเอาหมูหรือเนื้อหรือไก่แล้วแต่ลูกชายชอบ ได้หมดแหละ เห็นบ่ล่ะ อย่าจื้อ มึงอย่าจื้อ มึงอย่าจื้อ ใกล้สิเบิดเฮือนล่ะ ใกล้สิยกให้เขาเบิดเฮือนล่ะพี่น้อง เฮือนกับเฮือน เฮือนกับเฮือนเขาแล้ว กุญแจอยู่ที่เฮาละ ก็ให้น้าตาลไปบริจาคเลยก็ได้ลูก เผื่อน้าตาลเอาไปให้คนอื่น มันแค่ถุงเดียวหนึ่ง เออ เอาไปเลย ตายห่าละ เอาไว้นี่ก่อน จะหิวอยู่ว่าเอาไปให้ผู้ใด เอาไปโลด ให้มันเบิดจากเฮือนข่อย ใต้เตียงข่อยจนอายะ ใส่ถุงนั่นไปนั่น ถุงใหญ่นั่น ไม่ได้ ซอสสิแตก เอ้า นี่ บ่เอา บ่หลักเขา เขาสิว่าข่อยเป็นป่วง บ่ป่วงดอก มาแต่ไส ไปช้อปปิ้งอยู่ชั้น 3 มา คนเมืองแปดบอกว่ากูสามถุง อีนี่ห้าถุง เขาสามถุงเขายังเป็นผีบ้าแล้ว ของกูห้าถุงก็เป็นหยัง มึงไปไสมา โอ๊ย กูไปช้อปปิ้งอยู่ชั้น 4 มาสู ก็เปิดห้าง เขาบอก เอ้ย อีตาสามถุง สามถุงเนี่ยเนาะ อันนั้นขยะไม่ต้องเอาไปทิ้งก็ได้ เดี๋ยวค่อยเอาไปทิ้ง ค่อยเอาไปเองก็ได้ อันนี้ ยกแต่อันนี้ไป เพราะว่าเดี๋ยวค่อยจะออกไปข้างนอกอยู่ เดี๋ยวอันนี้ไปทิ้งเอง บ้าหอบฟางนะสู เดี๋ยวอันนี้สิออกไปเองอยู่ รอบีบีอาบน้ำ แม่มันอาบแล้วเลยอะ โอ้ เปิดให้ เชิญค่ะ หากุญแจบ้านก่อนนะ เขาคือสิว่าแม่นหยังเนาะ โอ้ย ส่วงเด้ ตู้เย็นข่อยจะแม่นส่วงเด้ เขาบอกสามถุงเป็นบ้า นี่นี่ห้าถุง บางทีเป็นหยัง ก็สิว่าไปไสมาเนาะ ช้อปปิ้งชั้น 4 ขอบคุณค่ะ จ้า แบ่งกันไป อย่าไปหวงของพี่น้อง อาบน้ำเถอะค่ะ ลาบูบู แม่เสร็จแล้ว เหลือแต่หวีผม